오하요 고자이마스. おはようございます。 신삿포로 성서 교회 성도 여러분, 김치 선교를 계기로 이렇게 주 안에서 교제하게 되어 기쁩니다. 新札幌聖書教会の愛する兄弟姉妹皆様、このキムチ宣教を通して皆様と交わりができてとても嬉しく思います。 신삿포로 교회와 사상교회가 오랜 시간 동안 교제했고 올해는 제가 그 사이에 끼어들었습니다. 新札幌聖書教会とササン教会はもう昔から良い交わりを持ってまいりましたが、今年私もその交わりに入るようになり本当に感謝です。 모든 분들이 하나같이 따뜻하게 환영해 주셔서 너무 감사합니다. また皆さん一人一人が私たちを温かい愛を持って受け入れてくださり心から感謝します。 여러분들이 김치를 좋아하시는 것 같아서 저로서는 좀 신기합니다. 皆様がキムチに対して大きな関心を持っているので私は不思議に思っています。 김치는 한국 사람들이 외국을 나가면 꼭 떠올리게 되는 그리워하는 음식입니다. キムチというのは韓国にとか外国にいたら必ずこの求めている素晴らしいものでもあります。 종류도 많고 그 맛도 다양합니다. キムチの種類は本当にたくさんあります。また味も種類によって違います。 자, 그런데 이런 김치뿐만이 아니라 음식의 맛과 관련해서 우리는 각자 어떤 기억을 가지고 있습니다. キムチだけではなくて私たちはこの料理の味によっていろんな思い出を持つようになっております。 저는 어릴 적부터 혓바늘이 돋고 혀가 허는 그런 체질입니다. 私は子供の頃から弱い体ですぐ口内炎になってしまうそういう体質でした。 그런 상태가 되면 자극적인 음식은 먹기가 힘듭니다. 口内炎になればこの衝撃を与える食べ物は食べることがなかなか困難になります。 그런데도 어릴 때부터 볶은 김치는 꼭 먹었습니다. しかし子供の頃から炒めたキムチはいつも食べるようになったのです。 어느 날 어머님이 김치를 볶아 주셨는데 너무 맛있었습니다. あるお母さんがこの炒めたキムチをくれたんですけれども本当に美味しかったんです。 김치도 맛있지만 볶은 김치는 기가 막힙니다. このキムチも美味しいですけれどもこの炒めたキムチは本当に美味しいです。 김치 외에도 맛에 관련해서 저는 어릴 적 기억이 있습니다. キムチ以外にもこの味に対して私は子供の頃のいろんな思い出があります。 자, 이게 무슨 요리인지 아시겠습니까? 한번 보여주시죠. じゃあ今画面見せますのでこれが何の料理であるか皆さん知ってるんでしょうか。 자, 이건 지나갔습니다. 볶음 김치입니다. これが焼いたキムチです。 예, 이게 뭘까요? これは何でしょうか。 뭐예? 예, 된장찌개입니다. これは味噌チゲです。 어릴 적 시골을 가면 외숙모께서 항상 된장찌개를 해주셨습니다. 子供の頃このおばのところに行けばおばがいつもこの味噌チゲ된장チゲを作ってくれました。 저는 그 된장찌개가 없으면 밥을 안 먹었습니다. 私はこの味噌チゲがなければご飯食べることができませんでした。 그런데 어느 날은 된장찌개를 내어놓지 않으셨습니다. しかしあるいはおばがこの味噌チゲをくれなかったんです。 된장찌개를 달라고 했더니 쉬었다고 상했다고 하셨습니다. この私はおばにこの味噌チゲをください言ったらもう時間が過ぎて今ちょっと味が変わったので出すことできませんと言いました。 그런데도 저는 북을 기어코 가서 쉰 된장찌개를 꺼내와서 먹었습니다. しかし私はもうとにかく台所にいて探して味が変わったそのチゲを食べてしまったんです。 그날 배탈이 났습니다. その日もお腹の調子が悪くなりました。 어떻게 처리했는지는 말씀드리고 싶지 않습니다. その後どうなったのかは話しません。 뿐만 아니라 시골을 가면 외할머니께서 항상 내어주시던 단술이 생각이 납니다. それだけではなくてこの田舎に行けばお母さんのお母さんおばあちゃんがいつも備えてくださる甘酒韓国の言葉は단술シケというものがありますけれども 예, それを飲みました。 단술도 한번 보여주시죠. じゃあシケを見せます。 예, 그렇습니다.
밥알 모양이 흐트러지지 않은 채 곱게 가라앉은 식혜 맛이 기가 막힙니다. その湿気の中にこのご飯の粒が入っておりますけれども、米粒がそのまま生きている湿気が一番美味しいです。 저는 한 모금씩 아껴서 먹었습니다. 私はもういいものだから少しずつ節約しながら飲んだのです。 자, 그다음 사진 한번 보여주시죠. 次の写真ご覧ください。 제가 대학생 때 일본 오사카에 처음 왔었습니다. 私は大学生の時代に日本の大阪に初めて来たことがあります。 예. 식사 시간이 되어서 선교사님이 저희들을 식당에 데리고 가셨습니다. 食事の時間になりましたので、宣教師が私たちを食堂に連れて行きました。 회전 초밥집이었습니다. それは回転この寿司屋でした。 돌아가는 접시 중에 하나의 젓가락을 대었습니다. このぐるぐる回っているこの回転寿司屋の周りに箸がたくさんありました。 한국의 김밥처럼 생겼기 때문에 그렇습니다. それは韓国の海苔巻きと似ていました。 근데 선교사님이 바로 물으셨습니다. 너 그거 먹을 수 있어? その時宣教師があなたたちそれをそのまま食べることができるかいと質問されました。 순간 불안했습니다. その時ちょっと一瞬不安になりました。 하지만 남자니까 취소할 수가 없었습니다. しかし男として食べるしかなかったんです。 그래서 먹을 수 있습니다라고 하고 집어서 먹었습니다. それで宣教師に食べることができますと言って取って食べました。 제가 상상하던 맛과는 다른 맛이었습니다. 私がこう考えた味と全然違う味でした。 딱 3번 씹고 삼켰습니다. この3回噛んでからすぐ飲みました。 그런데 지금은 좋아합니다. 今は私はそういうもの大好きになっております。 한국에서도 낫또를 한국인의 입맛에 많이 팔고 있습니다. 韓国にも今納豆をたくさん今売っております。 먹을 때마다 보약을 먹듯이 먹습니다. 今は納豆を食べるたびにこの宝物宝薬をこの漢方薬食べるようにその心を持って今食べております。 여러분 이런 음식의 맛은 누군가의 사랑이 깃들어 있지요. 皆さんこのようにこの食べ物の味は誰かの愛がそこに含まれております。 어머니의 사랑, 외숙모의 사랑, 외할머니의 사랑, 선교사님의 사랑. お母さんの愛、またおばあの愛、またこのおばあの愛、またこの宣教師の愛が含まれておりました。 그래서 맛은 그분들의 사랑을 더 가깝게 느끼게 하는 것 같습니다. その味だけじゃなくて食べる時このくれた一人一人の愛をもっと深くこの感じるようになります。 사람의 오감은 외부 세계를 인식하는 통로가 됩니다. この人々の五感5つのこう味わう感情ですね。五感というのはこの外部の世界とつなぐ通路の役割をしております。 시각은 인식하는 대상과 거리가 멀 수 있습니다. この視覚はこの自分が考えている対象と距離がある程度遠く感じる場合があります。 하늘에 날아가는 새도 볼 수 있습니다. この目で飛んでる鳥を我々は見ることができます。 청각은 멀리 있는 대상을 들을 수 있습니다. しかしこの聴覚は遠いところにある対象のことを聞くことができます。 비행기 소리, 기차 소리 들립니다. 飛行機の音とか電車の音とか遠いところあっても聞くことができます。 몰이나 유에서 기차 소리 너무 좋습니다. その森の湯で電車が走る声を聞いたんだけどすごく良かったです。 후각은 대상과의 거리가 더 가까워야 됩니다. また味覚はこの対象と距離感が非常に短く感じるのです。 코가 예민한 사람은 방에 있는 좋은 냄새, 나쁜 냄새 금방 인식할 수 있습니다. このある方はこの自分の部屋の中にあるいろんなこの匂いをすぐ感じるようになります。 촉각은 더 가까워집니다. また触覚はもっと近くに感じるのです。 만져봐야 알 수 있습니다. 触覚の場合は手で触ってみなければよくわからないんです。 제일 가까운 것은 바로 미각이지 않습니까? 一番この近くにある感覚というのは味覚です。 입으로 씹고 혀로 맛을 보면서 대상을 인식합니다. 噛みながらまた触りながら相手のいろんなことを
覚えるようになります。 하나님께서 우리에게 은혜를 여러 가지 방법으로 주시지만 때로는 특별한 방법으로 주셨습니다. 神様は自分のために恵みをいろんな方として与えてくださるんですけれども、時には一番身近なところからこの神様が恵みを与えてくださるのです。 그 중에 하나가 예수님의 몸과 피를 기억하게 하는 성찬입니다. その中で一つはイエス様が流してくださった血潮と、またこの裂かれてくださった身体を覚える聖餐です。 예, 그림을 좀 넘겨주세요. 예수님은 제자들과의 마지막 식사에서 중요한 말씀을 하셨습니다. イエス様は弟子たちと最後の晩餐の時、大切なことを伝えたのです。 오늘 읽은 말씀이 그 말씀입니다. 今日読んだ御言葉がその内容です。 이 말씀은 오늘을 살아가는 성도로서 우리가 꼭 기억해야 될 교훈이 무엇인지 알려줍니다. この御言葉は今日生きている私たちがいつも覚えなければならない大切なことを伝えているのです。 예수님을 아는 자로 사랑을 기억하는 사람으로 살아가게 하십니다. イエス様を知っている人、イエス様のことを覚えながら生きる人になるように教えているのです。 자, 은혜의 맛, 복음의 맛을 제대로 알고 누리기 위해서 우리가 꼭 알아야 될 것은 무엇일까요? 私たちが福音の味、また恵みの味をしっかりこの悟って生きるためにどういうことが必要でしょうか。 첫 번째로 성도는 주님을 묵상함으로 은혜의 맛을 압니다. このまず第一番目には生徒たちはキリストを黙想しながら恵みの味を恵みの奥義を悟るようになります。 예, 같이 한번 하시겠습니다. 한번 보여주세요. 자, 예, 제가 말씀드리겠습니다. 자, 고린도전서 11장 23절, 24절. 第一コリント11章23節24節、私がお読み出します。私は主から受けたことをあなた方に伝えました。すなわち主イエスは渡される夜、パンを取り感謝の祈りを捧げた後、それを裂きこう言われました。これはあなた方のための私の体です。私を覚えてこれを行いなさい。 사도 바울은 고린도 교회 문제를 다루면서 성찬의 의미를 다시 설명하고 있습니다. 使徒パウロはコリント教会の問題のことを確認しながら聖餐の意味をもう一度彼らに説明しているところです。 이미 이전에 가르쳐 준 것인데 다시 말하고 있습니다. この聖餐について以前も説明してまいりましたけれども、もう一回彼らに説明している内容です。 그 이유는 중요하기 때문에 그리고 문제가 있기 때문이었습니다. その理由は、その問題は重要だから、またこのしっかりそのことを守っていないからまた教えている内容です。 고린도 교회 성도들은 성찬의 의미를 충분히 이해하지 못했습니다. コリント教会の信者さんたちは聖餐の意味を奥義を十分理解しないままで扱っていたのです。 그것은 하나님의 은혜를 기억해야 되는 일인데 마치 세상 잔치를 벌이는 것처럼 먹었습니다. この聖餐はキリストとして表された神の恵みを覚える大切なこの式なのに、彼らはこの世のパーティーの延長みたいに考えて扱っていたからです。 그래서 바울은 예수님의 말씀을 다시 전해주고 있습니다. ですから使徒パウロは彼らにキリストの御言葉をもう一度思い出しております。 고린도전서 11장 24절, 25절 それが第一コリント11章24から25節です。 같이 읽어보시겠습니다. 시작. 私がお読み出します。25節、食事の後、同じように杯を取って言われました。この杯は私の血による新しい契約です。飲むたびに私を覚えてこれを行いなさい。 그들이 먹고 있는 빵과 포도주는 단순한 음식이 아니라 주님의 몸과 피라는 것입니다. 彼らが今いただっているパンと杯は単純な食べ物ではなく、
キリストの体とキリストの血であることを彼らに再び説明しているのです。 성찬에 관련된 아주 풍성한 교리를 지금 다 설명드릴 시간이 없습니다. この生産に対するこの豊かなこの意味をこの時間全部説明することはできません。 중요한 것은 그것이 골고다에서 고난당하신 예수님의 고난을 의미하는 것이다라는 것입니다. 大切なことはそれはゴルゴダの丘でこの私たちの代わりに苦しみを受けてくださキリストのこの苦しみをこの表すものであることです。 그저 먹고 마시는 단순한 음식이 아니었습니다. ただこの食べて喜ぶそういう食べ物ではありませんでした。 그래서 27절에서 바울은 말했습니다. ですから27節でパウロはこのように語っております。したがってもしふさわしくない仕方でパンを食べ、主の杯を飲むものがあれば、主の体と血に対して罪を犯すことになりますとおっしゃったのです。 주님의 이 식사의 의미를 제대로 생각하지 않은 채 먹는 것은 죄를 짓는 것이다라는 것입니다. 生産の奥義をよく理解しないままでただ食べ物を食べてエンジョイするような心で食べたらこの主の体と血に対して罪を犯すことになると教えているのです。 고린도교의 성도들은 주님의 말씀을 주목하지 않고 자기들의 상황에 정신이 팔렸습니다. コリント教会の信者さんたちはキリストの御言葉に耳を傾けてことを行うことではなくて自分たちの考えの通りにこの食べてことを行っていたのです。 주님의 교훈을 천천히 배울 준비가 되어 있지 않았습니다. 彼らは主の教訓を具体的にゆっくり学ぶ準備ができなかったのです。 여러분 성경을 대하는 바른 태도는 성경으로부터 정확하게 배우는 것입니다. 私たちが聖書に対する正しい姿勢というのは聖書の教えをその通りに学ぶまた教えることです。 내 생각이나 다른 사람들의 생각을 주입하는 것이 아닙니다. 私の考えと他の人の考えを他の人に入れてあげるそういうことではありません。 성경을 따라가는 것은 해석, 주석이라고 합니다. 私たちが聖書の教えに従っていくことを解釈またこの釈義と言います。 생각을 주입하는 것은 자의적 해석이라고 합니다. 自分の考えを相手にこの入れてあげることは勝手な解釈と言います。 역시 포도주는 빵과 먹으니 제일 맛있어. やっぱりブドウ酒はパンと一緒に食べる一番おいしいですよ。 교회 오니까 내가 좋아하는 방식으로 식사를 하네. 教会に来れば私が好きな方法で食事をしているんですね。 역시 성찬은 성도들끼리 최고의 식사를 맛있게 하라는 뜻이야. 生産はやっぱり信者さんと共に楽しく食事をすることが一番いいですね。 누가 이렇게 생각하면 얼마나 문제가 되겠습니까? もしこのような心で生産に預かるようになればこれはどんなに大きな問題になるでしょう。 그러므로 우리는 주님의 교훈을 배우되 주님의 몸과 피에 대한 교훈을 제대로 배워야 됩니다. ですから私たちは主の御言葉の教訓を厳肃に学ばなければならない。何よりも主の体と流してくださる血に対する教訓を正しく学ばなければなりません。 단순히 음식의 맛이 아닙니다. 単純にこの食べ物の味ではありません。 포도주가 달구나. ブドウ酒が甘いですね。 빵이 딱딱하구나. パンが硬いですね。 그런 것이 아닙니다. そんなものではありません。 우리는 그 맛을 통해서 주님의 사랑과 희생을 묵상하는 자리로 나아가야 됩니다. 私たちは杯とブドウ酒をどうして主の愛と犠牲を苦しみを黙示する場所に出ていかなければならないのです。 가장 중요한 진리이기 때문에 우리 마음에 가장 예민하게 알고 있어야 됩니다. 一番大切な真理ですから私たちが一番身近なところでそれをこの感じしなければならないのです。 그러기 위해서 주님의 말씀을 다시 묵상하고 마음에 담아야 됩니다. そのために私たちは主の御言葉を再びもう一回黙想してその意味が何であるか悟って自分のものにしなければならないのです。 인간은 죄로 가득하고 어떤 선한 행위도 자기를 의롭게 하지 못합니다. 人間はこの罪人ですから自分のどんな行いをどうしても自分の正しさを 100% 表すことはできないのです。
교회를 열심히 오는 것도, 성경을 읽고 기도를 하는 것도, 심지어 전도하는 것도 구원을 위해서는 효과가 없습니다. 私たちが充実に教会に出席すること、一生懸命伝道する、そういう良い行いそのものが私たちを罪から救い出してくださるものではありません。 오해하지 마시기 바랍니다. 誤解しないでください。 그걸 하지 말라는 뜻이 아닙니다. そのようなことをしてはいけない、その意味ではありません。 순서가 다르다라는 것입니다. 順番が間違っている、そういうことです。 우리는 먼저 은혜를 받아야 합니다. 私たちはまず主の恵みをいただかなければなりません。 그리고 그 은혜를 마음에 간직해야 됩니다. またその恵みを自分の心に留めて実行しなければなりません。 우리가 주님께 관심이 없을 때도 私たちが主に対する関心がない時にも、 주님께서 먼저 사랑을 주셨습니다. 主が先に私たちにこの愛を与えてくださったのです。 믿음 있는 성도는 이것을 갈수록 깊이 알게 되는 것입니다. 信仰深い人々はこのようなことをもっともっと深く味わうようになります。 마치 자식이 시간이 지날수록 옛 부모님의 사랑을 더 깊게 느끼는 것과도 똑같습니다. それは子供たちが時間が過ぎれば過ぎるほど親たちの愛の深さをもっともっと悟ることと同じです。 우리는 자녀를 키울 때 부모님의 사랑을 도리어 깨닫게 됩니다. 私たちは自分の子供を育てるとき、自分のお父さんお母さんの昔の愛のことをもっと深く悟るようになるんじゃないんでしょうか。 그러므로 그리스도인들은 주님의 사랑을 깊이 알아야 합니다. ですからキリスト者である私たちはその主の愛を深く悟らなければなりません。 생각만 해도 마음에 감동이 되고 覚えるだけでも心に感動が湧いてくる。 주님을 위해서 살고 싶게 되고 主のために歩んでいきたい。 예배를 할 이유를 얻게 되는 礼拝を捧げる理由をもっともっと知りたい。 그런 주님의 사랑을 마음에 간직해야 됩니다. そのような主に対する愛をいつも持って歩むべきでしょ 예수님의 몸과 피는 여러분들에게 어떤 의미입니까? う。イエス様の身体とイエス様が流してくださる血潮は皆様にどんな意味を持っているんでしょうか。 주님의 은혜를 다시 묵상함으로 은혜의 맛을 알고 누리는 저와 여러분 되시기를 바랍니다. 主の愛と御言葉を黙想してまた吟味して主の恵みの奥義を恵みの味をもっともっと体験する私たちになればと思います。 옆에 계신 분에게 한번 말씀해 주시죠. 주님의 은혜를 다시 묵상합시다. 隣の方に次のように一緒に話し合いましょう。主の恵みを再び味わいましょう。3、はい。主の恵みを再び味わいましょ 감사합니다. 두 번째로 드릴 말씀은 은혜의 맛을 아는 성도는 진정한 감사로 응답합니다. う。2番目のポイントは、主の恵みの味を奥義を知っている人はいつも感謝を通してその恵みを表します。 사도 바울은 고린도 교회 문제를 심각하게 다루고 있습니다. 使徒パウロはコリント教会の問題を深刻に説明していたのです。 멀리 있는 곳에서 편지를 써서 다루고 있습니다. この遠いところから手紙を書いて彼らの問題を解決するために送ってあげたのです。 고린도 교회가 성찬을 실행하는 것은 좋은 일이지만 コリント教会が生産式を執り行うことは良いことですが、 성찬의 의미를 진정으로 알지 못하는 것은 책망을 들을 일이었습니다. 生産の奥義を正しく知らないことはやはり指導を受けなければならない、そういうことでした。 그저 자기 중심적으로 인간적으로 식사했기 때문에 그렇습니다. 自分自身に人間的にこの普通の食事の延長線のように生産式の時食べ物を食べてからその問題を指摘していたのです。 내가 좋아하는 사람들끼리 그리고 취향이 맞는 사람들끼리 먹게 된 것입니다. そのようになれば自分が好きな人、自分の仲間たちと共に食べることばかり考えるようになったのです。 20절 21절 말씀은 이와 같이 말합니다. 20節21節のところはこのことを教えているのです。しかしそういうわけであなた方が一緒に集まっても主の晩餐を食べることにはなりません。というのも食事の時それぞれが我先にと自分もいるという
味だからです。あ、ちょっと間違えました。自分の食事をするので愚苦なものがいれば寄っているものもいるという始末だからです。 함께 나누는 식사가 아니라 배고픈 사람이 먼저 먹는 그런 식사였습니다. 一緒にこの分かち合う食事ではなくて、もうお腹空腹を感じている人がもう先に食べてしまう、そういう食事をしたのです。 많이 가져온 사람은 많이 먹고 적게 가져온 사람은 못 먹는 그런 식사였습니다. たくさん持ってきた人はたくさん食べるんですけれども、持ってくることができない人は食べることができない、そのような形でした。 그래서 바울은 22절에서 꾸중하고 있습니다. ですから使徒パウロは彼らの間違っていることを22節で指摘していたのです。あなた方には食べたり飲んだりする家がないのですか。それとも神の教会を軽んじて貧しい人たちに恥ずかしい思いをさせたのですか。私はあなた方にどう言うべきでしょうか。褒めるべきでしょうか。このことでは褒めるわけにはいけません。 바울은 책망했습니다. パウロは彼らの問題を指摘しました。 그들이 가난한 사람들을 부끄럽게 만들었다 했습니다. 彼らは貧しい人たちに恥を与えたのです。 교회를 멸시하고 있다라고 말했습니다. 教会を軽んじていたのです。 여러분 이것은 성찬에 대한 올바른 태도가 아니지요. このような姿勢は生産に対する正しい姿勢ではありません。 은혜의 맛을 아는 사람들이 어떻게 해야 될지 사도들은 이미 가르쳐 주었습니다. この恵みを味わった人々がどのようにこの生産に預かるべきであるか、使徒たちはすでに前もって教えていたのです。 베드로전서 2장 3절을 보시면 너희가 주의 인자하심을 맛보았으면 그리하라 했습니다. 第一ペテロ2の3節のところには、あなた方は主が慈しみ深い方であることを確かに味わいましたと書いてあります。 은혜의 맛을 알면 이렇게 해야 된다는 것입니다. 味わいました、そういうことは恵みのことを体験した人ですから、次のようにしなければならなかったのです。 어떻게 하란 말일까요? どういう意味でしょうか。 베드로전서 2장 1절을 보시면 이렇게 되어 있습니다. 그러므로 모든 악독과 모든 기만과 외식과 시기와 모든 비방하는 말을 버리고 했습니다. この第一ペテロ2の1節にそういうことが書いてあります。ですからあなた方はすべての悪意、すべての偽り、偽善や妬み、すべての悪行を捨てて、 즉 하나님의 은혜를 알고 그 맛을 보는 사람들은 다른 사람에 대해서 좋은 태도를 가져야 된다라는 것입니다. すなわち神様の恵みを体験している人々は他の人に対して良い姿勢を持つべきであることを教えている内容です。 악한 태도나 거짓말이나 시기심이나 비방한 말들은 합당치 않다는 것입니다. 悪意とか偽りとか偽善、妬み、悪行、そういうことは正しくない、そういうことを指摘している内容です。 부모님에게 사랑받고 자란 자녀들은 사랑스러운 사람이 되게 되어 있습니다. 親の愛をたくさんいただいている人々はまた愛を表すようになっているでしょう。 사랑을 많이 받고 자란 자녀가 나중에 매정하다든지 잔인한 사람이 되는 것이 자연스러운 일이겠습니까? たくさんの愛をいただいている人がこの他の人に害を与える、そういうこの慈愛がない人になる可能性はほとんどないでしょう。 그러므로 하나님의 사랑을 받은 자로서 성도들은 당연히 다른 사람을 사랑하고 섬기는 사람이 되는 것이 마땅합니다. ですから神の愛をいただいている信者さんは他の人を心から愛し彼らに近いる、そういうことは当たり前のことです。 친절하고 관용하고 섬기는 것이 마땅합니다. 親切で寛容な心を持って人を大切にする、そういうことは当たり前のことです。 여러분 삿포로 시민들은 다 친절한가요? 皆さん札幌の市民はみんな親切でしょ。 일본 사람들은 다 친절하십니까? この日本の皆様はみんな親切でしょ。 아멘.
일본 사람들은 친절하고 배려심이 깊습니다. 日本の皆様は親切で本当に他の人を配慮する心を持っております。 세계적으로 유명합니다. これはもう世界で一番優れていることです。 인간관계뿐만 아니라 경제 활동에서도 큰 장점이 됩니다. 人間関係ではなくて、そのようなことは経済活動のためにも大きなプラスになるものです。 그러나 그리스도인의 친절은 동기도 다르고 차원도 완전히 다릅니다. しかしキリスト者のこの親切とか愛は動機もレベルも違うところがたくさんあります。 그 사람이 내한테 잘해줬기 때문에 내가 잘해주는 것이 아닙니다. キリスト者の愛はその人が私によくしてくださったから私が愛するそのレベルではありません。 그 사람이 내한테 밥을 사줬으니까 내가 밥을 사주는 것이 아닙니다. その人が私にご飯をもてなししてくれたから私がもてなしてあげるそのレベルではありません。 하나님이 날 사랑해 주신 것 때문에 사랑하는 것입니다. 神が私を愛してくださったので無条件的に相手を愛するその愛です。 이것은 거룩한 영향력이 있습니다. これは聖なる影響力と関係があります。 가정을 변화시키고 지역을 변화시키고 국가를 변화시킵니다. このような愛は家庭も地域も国家も変わるようにしてくださる不思議な力があります。 메이지 시대 초기 기독교는 어려움에 처해 있었습니다. 日本の明治時代のキリスト教の場合はこの困難なことがたくさんありました。 당시 정부는 기독교는 절대로 금지한다라는 포고문을 붙였습니다. その時代この政府はキリスト教の伝道は禁じそのことをお知らせしたのです。 그 이유는 기독교는 일본 신을 모독하고 풍속을 문란하게 해서 부모 형제 간의 불화를 야기시키기 때문이다라는 것이었습니다. その理由はこのキリスト者たちは日本の神を冒涜し日本の習慣を守らない親との関係が悪くなるようにするからキリスト教の伝道はダメだとそのように発表したのです。 물론 이것은 정부의 개화 정책 때문에 한 발 물러섰습니다. もちろんこのようなことはこの開花政策のためにすぐその通りに実行するそういうことは途中でやめたんです。 기독교는 어느 정도 자유를 얻었고 선교사님들이 많이 활동했습니다. その後キリスト教も自由を得るようになり宣教師の活動も少しずつこの活発的に変わっていったのです。 그러나 기독교를 배격하는 사회 풍조는 더 심해졌습니다. しかしキリスト教を反対する社会の雰囲気はずっと残っていたのです。 사람들은 기독교인들을 비난했습니다. 人々はキリスト者たちを非難したんです。その当時 예수의 신자가 되었답시고 일본의 주체를 망각하는 자들. イエス様を信じることによって日本のこの主体性を忘れてしまった人だ。 가업을 태만히하고 처자식을 배척하는 놈들. 彼らは自分の家族を大切にしないこの社会のいろんな習慣を無視する人だ。 기독교는 공격받았습니다. その時このクリスチャンたちは無視されたのです。 그런데 그 어려운 중에도 예수를 믿는 사람들이 생겨났습니다. しかしそのような環境の中でも信仰をしっかり守る人がいたのです。 교육에 종사하는 기독교 선교사님들의 활동 때문이었습니다. それはこの教える活動している宣教師たちの教えがあったからです。 사람들은 공립학교에서 사설 학원에서 선교사님으로부터 영어와 서양 학문을 배웠습니다. その時人々はこの公立の学校の中でも宣教師たちが教えるこのいろんな影響英語とか西洋の学問とか学びながらキリスト教に接するようになったのです。 그런데 가르치는 그 선교사님의 태도에서 인격적으로 큰 감동을 받았습니다. 特に宣教師たちの人格を見て感動を受けた人がその時代結構起こされたのです。 일본 선생님들과는 완전히 달랐습니다. その時日本の教師と本当にもっと優れた比べて優れた人格を持って学生たちに接してくれたのです。 그래서 예수님을 믿겠습니다라고 하는 사람이 나왔습니다. その中で私もこのイエス様を信じますそういう人が起こされたのです。 특별히 의료 선교사들은 정성을 들여서 환자들을 돌봤습니다. 特に医療宣教師たちは本当に心を尽くして患者さん一人一人を接してこのケアしてあげたのです。 죽어가는 사람들이 병을 고쳤습니다. 死んでいく人々が宣教師たちの医療の活動によって元気になったのです。 친절히 돌보는 선교사님에게 감동받았습니다. その親切に接してくださる宣教師たちに
感動を受けたのです。 그래서 교회에 대한 잘못된 생각이 많이 없어졌습니다. そのことで教会に対する間違ったこの考えがかなり変わっていったのです。 그런 어려운 시대에도 예수님의 사랑을 담은 봉사는 결코 영향력을 잃지 않았습니다. そのような困難な時代でもこのキリストの人格を持って働いている人々の影響力は続けて広がっていたのです。 그것은 비슷한 시기 조선에서 활동했던 선교사님의 모습과도 다르지 않았습니다. そのような姿勢はその時代韓国で働いている宣教師たちもそのような優れた人格を持って活動していたことは同じです。 복음의 맛을 아는 사람들의 특징은 어떤 문화, 어떤 나라, 어떤 시대든지 사랑으로 봉사하여 섬긴다는 것입니다. 福音の奥義を味を知っている人々はどんな状況に置かれても神の愛に圧倒されて愛を持って人々に接するようになるのです。 선교사님들이 왜 그렇게 봉사를 했을까요? その宣教師たちはなぜそのような姿勢を持ってこの人々に仕えていたんでしょうか。 구원받기 위해서 했을까요? 自分たちが救われるためにそのように善を行っていたんでしょうか。 아닙니다. 그들은 하나님께 받은 사랑 때문에 봉사한 そう 것이었습니다. ではありません。彼らは神からいただいた恵み、その愛のゆえにそのようにしたのです。 이처럼 하나님의 선하심을 맛본 사람들은 하나님의 가르침을 따라 다른 사람을 섬기게 되어 있다라는 것입니다. このように本当に神の恵みを知っている人々は神の教えに従って他の人々を愛することを誓えるようになったのです。 그것이야말로 은혜에 대한 진정한 감사가 된다는 것입니다. それが恵みに対するこの感謝の表れでもあります。 신삿포로 성서교회 성도 여러분, 여러분들은 복음의 맛을 진심으로 감사하고 있습니까? 新札幌聖書教会の皆様は恵みに対するこの心から湧いてくる感謝の心を持って歩んでいるんでしょうか。 진정으로 그 은혜에 보답하고 있습니까? この心からその恵みに恩返しをしているのでしょうか。 오늘 28절 말씀에는 자기를 살피고 그 후에야 이 떡을 먹고 이 잔을 마시라 라고 말하고 있습니다. 今日の御言葉28節には誰でも自分自身を吟味してその上にパンを食べ杯を飲みなさいと教えているのです。 자기를 살피라는 말은 성찬에 참여하는 성도들은 주님의 사랑의 정신을 따라 형제와 자매와 이웃들을 화목하며 섬기라라는 것이죠. 自分自身を吟味しそういうことはキリストの教えに従って自分の家族周りの人々を愛し仕えるそういう姿勢を持って預かるようにその意味です。 지금 이 시대는 사랑과 인간성이 메말라가는 시대입니다. 今のこの時代は人間性がどんどん変わっている時代でもあります。 가정도 그렇고 사회도 그렇고 심지어 국가도 그렇습니다. 家庭も社会も国家も本当に愛にこの立てられるそういうスピリットがあんまりないんです。 이런 풍조 속에서도 주님의 은혜는 치료하는 약이 됩니다. このような環境の中でも主の恵みは多くの人々を治癒するこの薬となります。 하나님께서는 이미 그 은혜를 우리에게 주셨습니다. 主はその恵みをすでに私たちに与えてくださったのです。 이제는 우리가 그 은혜를 사용해야 될 때입니다. 今は私たちはそのいただいた恵みを証ししなければならない時です。 함께 먹고 함께 마시고 모든 좋은 것을 나누는 태도는 복음을 전하는 좋은 방법이 됩니다. 共に集まり、共に食べ、共に愛の交わりを持つことは福音を述べ伝える時本当に大きなプラスになるものです。 하나님의 사랑이 흘러가는 길이 됩니다. 神の愛が流れていく道となります。 하나님께 대한 진정한 감사가 됩니다. それが神に対するこの心からの感謝になります。 여러분, 이 하나님의 은혜에 진정으로 감사하고 있습니까? 皆さんこの神の恵みに対して心からいつも感謝しておりますか？ 교회 형제 자매들에게 친절하시기 바랍니다. 教会の兄弟姉妹にいつも親切になってください。 세상 이웃들에게도 친절과 배려를 베푸시기 바랍니다. この世の家族、親戚、友人、知人にもいつも親切な心を表してください。 내가 친절한 삿포로 시민이니까 일본 사람이니까가 아닙니다. 私が札幌の市民だから日本人だから全ての人に親切を表さなければならないその意味ではありません。
내가 그리스도인이기 때문에 그렇게 하는 것입니다. 私がキリスト者ですからそのようにすべきです。 믿으십니까? 信じますか？ 바라기는 저와 여러분들이 이와 같이 은혜의 진심으로 감사하시기를 바랍니다. 私は皆様と私がこの神の恵みにいつも感謝する人になることを心から願います。 복음의 맛을 아시고 복음의 맛을 전파하는 저와 여러분 되시기를 바랍니다. 福音の味を体験してその福音を述べ伝える私たちになればと思います。 아멘. 한 가지가 더 있지만 여기서 마무리하겠습니다. もう一段落ありますけれどもここで終わりたいと思います。 옆에 계신 분에게 말씀해 주십시오. 隣の方に次のように話してみましょう。 하나님 은혜에 감사합시다. 神の恵みに感謝しましょう。3、はい。神の恵みに感謝しましょ 한 번 더 말씀합시다. う。もう一回、神の恵みに感謝します。3、はい。神の恵みに感謝しましょう。 자, 이번엔 이렇게 따라해 주세요. 次は次のようにまた話してください。 일본인이어서가 아니라 그리스도인이기 때문에 사랑하고 섬깁시다. 日本人ですからではなく、キリスト者ですから、この愛を持って隣の人々を愛し誓いましょう。長いから、愛し誓いましょうでしましょう。3、はい。愛し誓いましょ 일본 사람도 친절하지만 그리스도인은 훨씬 더 사랑이 넘칩니다. う。日本人はみんな親切ですね。しかし、キリスト人はそれよりもっとレベルが高い親切さを持たなければならないです。 아멘입니까? アーメンですか？はい。 복음의 맛을 아시고 은혜의 맛을 아는 성도로서 살아가시고 승리하시길 바랍니다. 福音の味、恵みの味を豊かに体験して、いつも勝利者として歩むことを心から願います。アーメン。ありがとうございます。お祈りします。天のお父様、今日もイエス様の十字架での御苦しみと流してくださった師匠の奥義を悟ることができ、心から感謝します。一番大切なことは、一番身近なところで味わう、そういうことを今日確認しました。私たちの信仰生活の中で一番身近なものは、キリストの身体と師匠であることを確認しました。その恵みをどんな時でもしっかり覚えて、感謝しながら愛を持って生きる素晴らしい恵みを私たちに与えてください。イエス様のお名前によってお祈りをいたします。アーメン。